10mm, 17mm, 12mm, 10mm, 8mm, 12mm,
이 끝이 뾰족하다는 얘기는 새 거와 다름이 없다는 얘기야. 여기도 끝이 뾰족하지. 스프링도 안 끊어졌고. 그러면 원인은 아까 그거. 이게 문제라는 얘기지. 됐어.
14mm. 여기에 구멍 속에 여기가 들어가야 되는 거야. 이렇게 해서 좌우로 움직이지 않게 고정이 돼야 되겠지. 지금 여기하고 수평이 이루어지게, 이게 세트할 적에 다 수평이 이루어져 있어. 그러면 정상이라고 하면 수평이 되면 딱 맞는 거야. 됐어. 그리고 이거를 움직이지 않게 잡아준 상태에서 이대로 조이기만 하면 되는 거야. 안녕하세요. 할 필요 없어. 이 쓰는 게 신나요.
이 안에 다 내장돼 있는 거예요. 이 케이스 안에. 20단 풀을 수 있다. 야, 이거 다 야, 이거 끼면 방수 케이스 낄 필요가 없어. 그냥 쳐와서도 돼. 충전 다 돼. 야, 이거 다 이거. 35,000원. 이거 선 없는 거야. 개 좋아. 이거 잘 되잖아, 지금 쓰기. 여기 지금 내비게이션 이거 하나 쓰나 있는데 자, 뒷배는 뭐 있으면 뭐할게 앞브레이크 또 소리 나는데? 앞브레이크 요번에 빼고 갈았잖아. 헤드랑. 마무리.